నేను సబ్ ఇన్స్పెక్టర్ సయ్యద్ అస్గర్ అలీ, నేషనల్ పోలీస్ అకాడమీ రిటైర్డ్. నా డబ్బులు బ్యాంక్లో ఉండే ఖాతా, ఆ ఫోన్ మా మన్మోడికి ఇచ్చిన చదువు అని ఇంటర్నెట్ క్లాసెస్ నడుస్తుండే. అందులో ఏం చదువుకుంటా అట్లనే ఫైర్ గేమ్ ఆడినాడు. అందు గురించి అందులో మొత్తం డబ్బులు పోయినాయి. నాది 11 lakhs. మళ్ళీ నాకు గుర్తు అయితేనే డబ్బని సైబర్ క్రైమ్కి వచ్చినానే, వచ్చి సైబర్ సిపి సార్ కలిసిన, డీసీపీ మేడంకి కలిసిన, మహేందర్ రెడ్డి సార్కి కూడా కలిస్తే మహేందర్ రెడ్డి సార్ నాకు చాలా హెల్ప్ చేసిన, సిపి సార్ హెల్ప్ చేసినారు, డీసీపీ సార్ హెల్ప్ చేసినారు, శ్రీనివాస్ సార్ హెల్ప్ చేసినారు, ఏసీపీ సార్ హెల్ప్ చేసినారు. వాళ్ళ ఆ కంపెనీ బయట ఉండే వాళ్ళ ఖాతా లాక్ చేసి మా డబ్బులు వచ్చిన దాకా వాళ్ళకి లాక్ చేసినారు. అందు గురించి మా డబ్బులు వచ్చినాయి. వాళ్ళకి చాలా థ్యాంక్స్ మహేందర్ రెడ్డి సార్కి, డీజీపీ సార్కి, సిపి సార్కి. అలాగే పిల్లలు ఎంతమంది లక్షలు అక్కడ డబ్బులు పోతున్నాయి. మీరు హుషారైన ఉండాలి. పిల్లలకి ఫోన్ ఇచ్చి ఆడని ఇవ్వద్దు. ఫైర్ నుంచి చాలా మంది డబ్బులు పోయినాయి. మీరు హుషారు ఉండని. ఇప్పటి నుంచి పిల్లలకి ఆడనికి ఇవ్వద్దు ఫోన్.